정수영이 코를 심하게 고는구나. 아이고. 나 병원 가. 응? 코골이 병원 가라고. 그래. 시끄러워서? 심해. 와, 야, 배 많이 나왔다 정말. 어우. 아 근데 저렇게 옆으로 누우면은 네. 배가 좀 흘러내리죠. 흘러내린대. 애기 가진 사람 같아. 애기 가진 사람, 응. 임신하면 한 8달 된 사람 같아. 8달. 얼마 안 남은. 야, 너 장가 못 가겠다, 너. 네. 여자가 야, 잠을 잘 수가 있냐. 몸코는 그렇게 고네. 왜 겨울에 저렇게 벗고 자지? 그런 사람 있어요. 열이 많은 사람. 아니, 뭐라도 입으면 거기 땀이 배고 좋은데. 완벽한 아재죠. 아유, 쟤는 목이 아파서 저러는.